오늘은 블랙폭스사의 빈 제너레이션2 스토너시 폴딩 나이프를 리뷰해봅니다. 서즈 판첸코가 블랙폭스사와 협업하여 출시했고 서즈 나이프 이미테이션이 아닌 보급형 서즈로 콜라보 제품입니다. 영어 더 피플즈 리퍼블릭 오브 차이나의 약어인데 결론은 대륙 생상이란 약의입니다. 자석식 박스입니다. 고민하다 짙은 핸들이 그나마 이런 작은 나이프는 논슬립에 좋아서 골랐습니다. 한 손파지와 접기가 되기는 한데 조금 불편합니다. 락장치 없이 수납되는데 나이프를 수시로 출납한다면 장점이자 단점이 되겠습니다. 써몰이 있지만 별도로 뭘 달기도 부담스러운 미니 사이즈입니다. 여우마크가 핸들에 있네요. 날은 쉬프트 형태이고 날 전체에 스토너시 처리가 되어 있습니다. 지문 같은 거에 강합니다. 강제는 무난한 440 계열이고 아이드로글라이더 코팅이 되어 있는데 생소할 수 있습니다. 폭스나이프사가 사용하는 일종의 테프론 코팅입니다. 쪼매니가 날 두께는 3mm나 됩니다. 테프론 코팅은 불소 수지를 도료화하여 페인트처럼 표면에 스프레이처럼 뿌려서 도포하는데 일정 온도에서 가열과 소성 과정을 거치면 비활성의 단단한 코팅층을 형성합니다. 빅토리녹스 83mm보다도 작은 사이즈입니다. 테프론은 불소와 탄소의 강력한 결합인데 아마도 집에서 쓰는 테프론 프라이팬을 생각하시면 이해가 빠르실 겁니다. 스토너시 처리에서 빛 반사가 방지되고 나이프의 헤드 부분 둥근 형태 디자인도 나이프 특유의 위화감 방지에 한몫합니다. (60g이면) 빅토리녹스 미니 챔프급입니다. EDC 키체인 용도로 써도 될 것 같습니다. 잠금 장치가 슬립 조인트와 볼 디텐트 방식인데 한번 열어보겠습니다. 보통 6번 8번만 있으면 되는데 이건 7번 나사로 백을 잡아줘야 헛돌지 않습니다. (7번으로) 백 잡고 8번 벨렌치로 돌리면 됩니다. 베라 정도면 쉽게 열고 출시 당시 나사선에 록타이트는 안 발라져 있습니다. 뒤는 6번으로 그냥 풀면 됩니다. 짙은 스키에 얇습니다. 황동와셔가 아닌 볼 디텐트 방식입니다. 터프 글라이드 한 방울 뿌리려다가 상태가 괜찮아서 더 쓰다 관리해야겠습니다.
이러면 자주 여닫아도 괜찮을 것 같습니다. 오일로 가끔 관리해주면 되겠습니다. 나이프 구조도 간결 단순하고 EDC로 참 괜찮습니다. G10 소재 스케일도 나무 같은 거 깎아서 바꿔줘도 좋겠습니다. 나무로 핸들을 만든다면 단판은 얇은 거 써야겠습니다. 조립할 때도 7번으로 백 서포트 해줘야 합니다. 메인 나이프 센터는 웬만하면 메인 나사 조정으로 가능합니다. 잘 보면서 조정합니다. 나중 터프 글라이드나 한 방울 주입해야겠습니다. 오늘은 일명 보급형 서즈라 불리는 빈 서즈를 리뷰해봤습니다. 구독과 좋아요를 부탁드리고 저는 또 다른 EDC 용품으로 찾아뵙겠습니다. 일교차가 심하니 감기 조심하시고 남은 휴일 잘 보내시기 바랍니다. 시청해주셔서 감사드립니다.